ప్రపంచ వారసత్వంగా భావించే అదైన పక్షి తమిళనాడులో ప్రత్యక్షమైంది. ప్రపంచ మార్కెట్లో దీని విలువ సుమారు 25 లక్షల రూపాయలుగా అంచనా వేయబడింది అని తెలుస్తుంది. ఒకేసారి 25 రకాల శబ్దాలను చేయడం ఈ పక్షి ప్రత్యేకతగా పేర్కొంటున్నారు. దీని కదలికలను, రాగాలను కెమెరాలో బంధించడానికి 16 మంది ఫోటోగ్రాఫర్లు సుమారు 62 రోజులు శ్రమించినట్లు తెలుస్తుంది. ఈ వీడియో మీకు నచ్చినట్లయితే మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి, లైక్ ఇవ్వండి, మీకు నచ్చిన వారికి షేర్ చేయండి.